자 이제 출격 준비. 나 오늘 폼 미쳤다. 이를 이겨라 찢었다. 찢었다 나올 텐 따라와봐. 불을 지펴라. 자 우리 오늘 폼 미쳤다. 틀에 벗어났네. 더 자유로운 곳에 나를 생긴 실수 좀 하면 어때? 네가 하나 더 배웠네. 점점 선명하게 나를 발견해. 드디어 얻어냈습니다. 네, 진짜 좋은 친구들이 함께하는 럭키. 난 걸속 나를 보내. 난